안녕하십니까. 닥터봉TV의 최봉균 원장입니다. 오늘은 참 말도 안 되는 정말 유언비어 아니면 뭐 루머라고 해야 되나요? 제가 국자술지에 발표한 논문 중에 턱끝 전진술을 하면서 이설근을 동시에 전진할 때 미용적으로 턱끝 전진술의 효과와 즉 무턱 치료와 코골이 증상이 개선된다는 논문을 토대로 한 루머, 유언비어, 헛소문에 대한 해명 및 설명을 드리도록 하겠습니다. 자, 우리가 기도가 좁아져서 코골이가 오거나 수면 무호흡이 오는 이유는 굉장히 많아요. 간단하게는 편도 아데노이드부터 시작해서 아니면 이설근, 이설골근 아니면 골격이 뒤로 밀려서 좁아질 수도 있고 굉장히 이유가 많습니다. 그 중에서 이제 우리가 무턱으로 인해서 이설근이 뒤로 밀려서 기도가 좁아져서 코골이가 생기는 현상이 나타날 수 있어요. 그래서 그런 경우에는 무턱, 턱끝 전진술을 하면서 동시에 이설근이라는 근육을 전진을 시켜줍니다. 그러면 이설근이 앞으로 쭉 빠져나가면서 기도가 넓어지게 되죠. 그거를 제가 국자술제 논문으로 발표까지 했는데도 효과가 없네, 옛날 방식이네 그러는데 오늘은 자세한 설명을 드리도록 하겠습니다. 먼저 그림을 보시죠. 그림을 보시면 이제 여기가 어딘지 아시겠죠? 빨강색 동그라미가 우리 혀, 이설, 설과 턱끝, 이부, 턱끝에 붙어 있어서 이설근이라고 합니다. 그래서 위에 지니오글로서스라는 이름의 빨간 동그라미가 쳐져 있죠. 그래서 이 빨강색 혀를 이루고 있는 이설근이 턱끝에 붙어 있습니다. 그런데 이설근 뒤쪽으로 파랑 점선 기도가 있죠. 즉 이설근이 뒤로 밀리면 기도가 좁아지고 이설근이 앞으로 당겨지면 기도가 넓어질 수밖에 없어요. 물론 전체 기도에서 일부에 해당합니다. 그래서 이렇게 무턱이 있는 경우에는 이설근이 뒤로 밀리면서 기도가 좁아지는데 우리가 턱끝을 빼면서 이설근까지 같이 전진을 해주자는 거죠. 그러면 당연히 기도가 넓어지겠죠. 그런데 이렇게 이설근의 효과가 있네 없네 하시는 분들 얘기를 들어보니까 이비인후과에서 이설근 전진을 하면 효과가 있다 없다 논란이 있다고 그래요. 그래서 이비인후과에서 이설근 전진을 어떻게 하는지 먼저 살펴보시죠. 그림을 보시겠습니다. 이 그림은 sleepdoctor.com이라는 사이트에서 발췌를 하였습니다. 이비인후과에서 이설근 전진은 턱끝 전진을 못하기 때문에 이설근이 부착되는 턱뼈에 구멍을 뚫어요. 그래서 구멍으로 이설근을 꺼냅니다. 자, 여기에서 보면 이설근만 전진이 됩니다. 물론 전진되는데도 한계가 있죠. 그런데 우리는 이설근만 전진을 하느냐? 그림을 하나 더 보시겠습니다. 넥터의 시바라는 해부학 책에서 따온 그림입니다. 지금 보시면 파랑색 별표가 보이죠? 파랑색 별표 옆에 파랑색 일자가 그어져 있는데 바로 우리가 턱끝 전진과 이설근 전진을 하면서 절골하는 부위입니다. 그리고 그 아래쪽 턱끝은 파랑색 화살표가 가리키듯이 앞으로 쭉 전진을 하겠죠. 턱끝을 전진을 하면 자, 빨강색 지니오글로서스라고 되어 있는 우리가 흔히 말하는 이설근만 전진이 되느냐? 이설근만 전진이 되는 게 아니라 밑에 파랑색 동그라미 지니오하이오이드라는 이설골근까지도 전진이 됩니다. 그러면서 이설골이라는 빨강색 별표가 가리키는 이설골이라는 그 뼈까지 전진이 됐죠. 그리고 다른 기타 머슬, 플라티스마며 모든 연부 조직이 전진이 됩니다. 그래서 제가 이제 턱끝 전진술과 이설근 전진술이라고 말은 하지만 이설근 전진뿐만 아니라 이설근 플러스 이설골근 플러스 플라티스마 플러스 모든 연부 조직이 앞으로 나가요. 그래서 이설근 전진보다 훨씬 효과가 좋죠. 그래서 이렇게 저 이설근 전진 저게 언제적 수술이고 저게 효과가 있네 없네 하는데 왜 이렇게 CBK 성형외과에서는
아직도 이설근 전진하면은 기도가 넓어진다고 하냐라고 옆에서 뭐 본인들이 또 못하니까 또 뭐 트집 잡는 거죠. 그런데 이렇게 확실하게 이설근뿐만 아니라 다른 근육까지 통째로 나옵니다. 자, 그래서 이렇게 이설근, 이설골근 모든 연부 조직이 앞으로 나오는데 최근에 보형물을 넣어도 이런 효과가 있다라고 그래요. 그렇게 주장하는 병원들도 있습니다. 몇몇 선생님이 그런 분들이 계세요. 그래서 보형물을 넣었을 때는 어떤 효과가 있는지 잠깐 그림을 보실까요? 자, 지금 빨강색 동그라미 화살표가 그려져 있는 곳이 이설근인데요. 이설근 부위인데 노란색 동그라미 부분에 보형물이 들어가겠죠. 그러면 보형물 뒤에 뼈가 있고 뼈 뒤에 이설근이 부착되었는데 보형물을 뼈 앞에 넣어서 이설근이 전진이 되고 기도가 확장이 될까요? 어메이징한 수술이에요. 놀랍습니다. 말도 안 된다는 얘기죠. 그래서 이렇게 보형물을 턱 앞에 넣거나 턱 밑에 넣어서는 기도가 넓어질 수가 없고요. 또 제가 말씀드리는 턱끝 전진과 이설근을 동시에 전진한다고 그랬을 때 이설근은 단순히 이설근만 전진하는 게 아니고 이설근과 이설골근과 또 밑에 다른 근육이 또 있어요. 근육이 있고 플라티스마 또 연부조직 피부까지 전체적으로 앞으로 당기기 때문에 일반적인 이비인후과에서 하는 이설근 전진과는 완전히 다릅니다. 그래서 기도가 확실히 넓어지고 또 이 메커니즘이 무엇보다도 국제학술지에서 검증이 되었어요. 국제학술지 보실까요? 미용성형외과 학회라는 국제학술지 SCI급 저널에 실렸습니다. 그래서 펌메드에서 이렇게 검색이 되죠. 그래서 모자 모양으로 턱끝 전진과 이설근을 동시에 전진할 때 미용적인 효과, 코골이라는 기능적인 효과에 대한 논문이었습니다. 그래서 이렇게 검증된 수술법인데 뭐 자기들이 안 하니까 그냥 무조건 헐뜯고 보자는 식의 이런 거 좀 안 했으면 좋겠어요. 이제 저희가 제발 자기가 할 수 있는 수술에서만 언급을 하고 자기가 하지 않는 수술, 할 수 없는 수술, 실제 하지 않은 수술에 대해서는 조금 언급을 자제했으면 좋겠습니다. 오늘은 턱끝 전진술과 이설근 전진술을 동시에 했을 때 효과, 단순하게 이비인후과에서의 이설근 전진술이 아니라 우리는 이설근 플러스 이설골근 플러스 플라티스마 플러스 목근육이죠. 일반 연부조직까지 전체적으로 나오기 때문에 기도 확장 효과가 확실히 있다. 국제학술지에서 검증이 됐다는 내용을 말씀드렸습니다. 또 한 가지, 보형물을 넣으면 앞에 보형물만 들어가지만 턱끝을 빼면 이 이중턱이 없어지고 목각이 살아납니다. 이 점도 턱끝 전진술의 장점 중에 한 가지입니다. 닥터봉TV의 최봉균이었습니다.